আসসালামু আলাইকুম। আপনারারে একটা বিষয় দেখাইবার লাগি আসলে এখন ভিডিও করা। আখতা আসলে দেখতাম পারলাম, এখন সূর্য অস্তর সময়। আখতা দেখতাম পারলাম যে আকাশর কালার প্রায় তিন চাইরটা কালার দেখা যার আকাশর মাঝে। তো মনে করলাম যে আপনারারে একটু দেখাইবার চেষ্টা করি। ইনো আপনারা দেখতা পাররা যে লাল কালার দেখা যার, কালা দেখা যার, এবার সাদা দেখা যার, ইনো আবার স্কাই কালার, আকাশি যে কালারটা, ও আকাশর কালারটাও দেখা যার। তো পয়লা আসলে বুঝছিলাম না, পরে বুঝলাম যে এখন তো সূর্য অস্তর সময়, সূর্য অস্তর কারণে আসলে একটু লাল দেখা যার, আর বাকিগুলা তো আপনারা হয়তো বুঝতেও পাররা। কালাটা তো মেঘ, সাদাটাও মেঘ এবং স্কাই কালারটা তো আকাশর কালার। আসলে খুব সুন্দর লাগছে দেখতে। যারা প্রকৃতি প্রেমী আছইন, আপনারার ভালা লাগবো। তো বুঝা যার যে ঈশান কোণেদি মেঘ জমছে, মেঘ অইতে পারে রাত্রে। গতকালকে রাত্রেও মোটামুটি থুড়াথুড়ি মেঘ অইছে। ও দোকা, অখন হয়তো বুঝা যার যে আকাশ যে লাল। গতকালকে আবার রংধনু উঠছিল। তো রংধনু তো আপনারা জানইন যে একটু সময় থাকিয়াও আবার যায়গি, তবে এই লালটা বাক্কা সময় থাকি দেখরাম। তো আখতা মনে অইলো যে আপনারারে দেখাই। ও দোকা দেখা যার যেন আসলে ক্যামেরার মাঝে তেমন সুন্দর অইয়া আয় না। আমি যেলা দেখতাম পাররাম আসলে সরাসরি চউখে, ক্যামেরাত অত সুন্দর অইয়া আয় না। লাল, লাল কিন্তু পুরা টকটকা লাল। আমি চেষ্টা কররাম কত লাখান আপনারারে দেখাইবার, কিন্তু পাররাম না। বুঝিয়ার না দেখা যার কিনা ভালা করি আসলে। তো সব ভালা থাকবা, আসসালামু আলাইকুম, আল্লাহ হাফিজ।